আসসালামু আলাইকুম। আমি সুয়েল, আমি অভিনয় করি সিলেটি নাটক। তে আমার অভিনয়ের ক্ষেত্রে নাম হচ্ছে গেদা মিয়া। ফেসবুকও আইডি আছে আমার গেদা মিয়া অভিনেতা, আর ইউটিউবও আইডি আছে আমার গেদা মিয়া। তে আপনারা আমার আইডিটা সাবস্ক্রাইব করবেন, share, comment, like দিয়ে সবসময় পাশে থাকবেন। এবং আমার কিছু ইউটিউব নাটক আছে, সবাই দেখবেন। আর আমার নেক্সট পরবর্তী যে নাটক সামনে দিয়ে আর বিয়াখল নাম্বার 1, মানে বিয়াখল প্রথম পর্ব, পাঁচ পর্বর একটা ধারাবাহিক নাটক, সিলেটি, খুব মজার নাটক, আপনারা সবাই দেখবায়। এই নাটকটা পাওয়ার জন্য আপনারা সবাই এখনই সাবস্ক্রাইব করবায়। আর আমি মৌলভীবাজারর একজন অভিনেতা, আপনারা সব মৌলভীবাজারর যারা আছেন ভাইয়াইন কিংবা সিলেটর সবাই আমার চ্যানেলটা সাবস্ক্রাইব করবায়, যাতে আমি অতি তাড়াতাড়ি আমার চ্যানেলটা একটু এগিয়ে যায়। তে আমার বিয়াখল নাটকর একটু কাহিনী আমি আপনারারে কই যে আমি কোন ভাষায় অভিনয় করবো। যেমন, আব্বা! আব্বা! আব্বা গো! আব্বা! আমারে যাইতে দিতে না। আমার আইছিল আব্বা, কান্দাত বেটা, আমারে যাইতে দিতে না। তে বাবায় কইবা যে, "কুয়াই যাইতে দিছে না, তোর কিতা কান্দাত আইছে?" ইটা আমার বাথরুমে ধরছিল, আর বাথরুমর কাহিনীটা ওরকম অইবো। তে আসলে এখন কইতারাম না সব কথা, আপনারা সবে সাবস্ক্রাইব করি রাখবায় আমার চ্যানেলটা, অত্যন্ত সুন্দর নাটক অইবো আমি আশা কররাম। আর আপনারা যদি সব আমার পাশে থাকেন, তাইলে ইনশাআল্লাহ আরো ভালা নাটক আপনারারে উপহার দিতাম পারমু। আর যারা প্রবাসী আছেন, সবাই নাটক করার জন্য আমার অনুরোধ রইল। আর আমার পক্ষ থাকি সবাইরে ধন্যবাদ আমার নাটক দেখার জন্য। আসসালামু আলাইকুম।